Welcome to my channel. I'm Yurani, and today we will be reacting to New Jeans' Zine Total Mess Debate. I did want to do these in order, but oh well. but yeah, this is what we will be reacting to today. But before that, your song recommendation. Today's song recommendation is Close by Nick Jonas and Tove Lo, right? Yeah, I really like that song. I had totally forgot about it, honestly, until it came up on my recommended not too long ago. So yeah, I think it's still a good song, so I highly recommend it. That being said, let's move on to the video. Let's go. Total mess today. 안녕하십니까? 제 1회 어망잔진 토론회에 오신 여러분 환영합니다. 차분하게. 오늘 약간 컨셉이 바뀌는 것 같아요, 하니 씨. 그러니까요. 전혀 하니 언니 같지 않아요. 뭐가 바뀌었어요? 네. 다들 자신이 있나요? 잘할 거라는 자신 100% 있습니다. 저도 마찬가지입니다. 그럼요. 저는 뭐 이미 어느 정도 상상하고 있었습니다. 왜 나만 불안하지? 한님 불안하세요? 제가 자신감 넘치는 포즈 하나 알려드릴까요? 어쨌든 어망잔진 토론회 Where's the post from? 이름표 하나씩 만들어 봐야 할 것 같은데 이름표 꾸미기 어떻게 알려줄까? 이름만 쓰면 재미가 없으니까 좀 앞에 수식어 같은 걸 붙여서 oh. 너무 재밌다 oh, I love Danielle's hairstyle, it's so cute 돌아가야 돼, 왜 시작해야 돼? 김민지 아이디어 뱅크 강예린 오 이해 완료 이해 There's like a gnat in here 이 토론회의 주최 지금 퀸으로 했어요 오케이 나올까요? 코닝에 저희가 글을 올려서 팬들이 정해주는 걸로 이걸 알겠습니다 초초초 바로 시작해보도록 하겠습니다 오케이 an egg An egg just can't go I don't know why I heard that part Oh, okay. Oh, there's a prize? 저도요. 난 맨날 준비됐지. 저도요. 난 늘 엉망입니다. Okay, 일단 심판은 누가 하면 좋을까요? 근데 분명 버니즈분들이 댓글이 이렇게 달릴 거란 말이지. 그 중에서 몇 번째 댓글로 할지. 전 첫 번째요. 오케이. 찾기가 어려울 것 같은데 첫 번째 이게 한 번에 이렇게 많이 올라오면 근데 언니는 계속 보고 있을 거니까 첫 번째? 전 여섯 번째 토론 고고고 언니 말대로 너무 많이 언니 말대로 너무 많이 올라오면 첫 번째 댓글 찾을 수 없기 때문에 첫 번째만 오직 첫 번째 댓글을 볼 수 있습니다 솔직히 wait, what? 댓글 찾을 수 없기 때문에 첫 번째만 The first comment is easiest to find so we should go with that 오직 첫 번째 댓글을 볼 수 있습니다 솔직 당하셨죠 다들? 그럼 첫 번째 댓글로 할까요? 오케이 첫 번째로 합시다 오케이 올렸어요 I do know they have an app Weverse, you know, where they connect with fans I have known that Is that where they're doing this? 누구 과연? 가만 버니즈 있다 민지요, 김민지. 환영합니다. 짠, 닭이 먼저다 versus 달걀이 먼저다. 이 세상에 먹. Give me a second. Okay. What existed first? 많이 들어봤는데. 너무 어려워. The chicken. 하나, 둘, 셋. It had to be the chicken, right? Like,
sorry about me getting all scientific or whatever, but didn't they evolve from birds? Oh, no, that doesn't... Does that make sense? I don't know. But I think the chicken came first. 그러면 닭이 먼저다라고 생각하시는 분들이 손을 들어주시면 됩니다. 아, 5초만 주면 안 돼요, 진짜? 너무 어려워. 4, 3, 2, 1. 아, 너무 어려워. 닭이 먼저다, 손! 손! Me! 따단. 둘이 닭 팀이 됐고요. 달걀. Yeah, I'm definitely on chicken came first. 처음 뵙겠습니다. 처음 뵙겠습니다. We should start writing our bottles. 이제 각 팀의 의견을 100초씩 들어볼 건데요. Okay, okay. 닭 팀이 먼저 얘기해 주시면 됩니다. 어, 왜 저희가 먼저죠? 닭이 먼저라고 생각하시니까요. 닭이 먼저라고 생각하시니까 닭 팀이 먼저죠. 그 의견을 말해 주시는 거기 때문에 닭이 한 글자잖아요. 쉬우 저기요. 쉬우 여러분 제가 말하고 있을 때 말 안 해주셨으면 좋겠어요. Wait, honey. 쉬우 여러분 제가 말하고 있을 때 말 안 해주셨으면 좋겠어요. 심판하는 거예요. 네 알겠습니다. 네 네 알겠습니다. 저는 아무 말도 안 했어요. 물 다 채드릴까요? 물 마시시. 여사야 그만하세요. 충분해요. 괜찮아요. 자, 닭팀 100초 네. 최초 발언 시작하겠습니다. 우선 저희는 두 가지 의견이 있는데요. 그냥 신이나 어떤 존재가 이렇게 동물들을 뿅뿅뿅 든 다음에 번식을 하게끔 했다고 저는 생각하겠습니다. A godly figure created a chicken first, which created an egg. Yes, exactly. 끝입니다. 어쨌든 이 세상에는 처음으로 존재하는 동물은 공룡이잖아요? 공룡이 먼저! That's exactly what I was thinking. 공룡도 생각하지. 근데 공룡도 너무 크니까 자기도 힘든 거지. 자기도 힘든 거지. Evolution대로 얘 좀 몸이 작아지는 거지. 더 추우니까 그래서 털 갑자기 생기는 거지. 이 environment에 맞춰서 Evolution 만들고 갑자기 다리도 얇아지고 생기고 그 닭이 나온 거지. 진화! Yeah. Evolution. 팀의 반론이 아니라 본인들의 의견을 얘기해 주시면 됩니다. 왜 떨리지? 잘할 수 있어. 난 확실해. 시작. 저희는 조금 다른 방식으로 접근을 해봤는데요. 먼저 세상의 모든 물질은 원소로 이루어져 있잖아요. 그 원소들이 달걀을 어찌어찌해서 달걀을 형성한 거예요. 거기서 적은 확률로 알이 부화하는 것에 적합한 주변 환경을 형성해서 알이 부화를 해서 그때 생겨나죠. 한 떨어져서 닭이 생겨날 수는 없잖아요. It's scientifically proven as evolution. 닭이라는 존재가 이렇게 먼저 생길 수 없다는 게 확실해요. 알이라는 것은 그 다른 새 종류들부터 But didn't life just create from, what are they called? From organisms, you know, in the sea? So through evolution, they just kept, you know, growing and changing and forming. And then you have a chicken. Ah, it makes sense in my head. 이렇게 왔던 거잖아요. 너무 어렵다. 근데 이렇게 계속 알이라는 것은 계속 10초 남았어요. 알이 10초다. 알에서부터 부화해서 생물체가 나오는 거다. 라는 의견이에요. 맞아요. 끝입니다. 네, 각자 할 얘기가 많으시죠? 지금부터 엉망장칭으로 토론해 주시면 됩니다. Okay, an egg just can't come out. That's so true. It can't come out of nowhere. Dinosaur. We're the first thing to pop out on this earth. Pop out. Check the science books. I have been through a lot of science books, and not a single one said that dinosaurs were the first animals to live on this earth. I have gone through so many videos. What videos? What, like Jurassic Park? Like Jurassic Park. Excuse me. She's all about dinosaurs. She has to evolve from somewhere. Yeah. The only thing that the root is dinosaurs.
dinosaurs, even in Jurassic Park, in movies, there's bird type. 맞네요. Yeah. Bird type dinosaurs. Uh-huh. So I started from dinosaurs. Yeah. 종류인 다이너소가 있는데 호니가 생명부터 시작했던 거예요. 그 새가 yeah. 알을 낳잖아요. 근데 그 알을 낳으면 그 새가 치킨이 아니잖아요. 그러면부터 이제 시작해서 이게 불멸의 것도 시작이네요. I'm with Honey on this. 공룡이 이렇게 주변 환경의 변화에서 닭으로 변화됐다 했잖아요. Uh. 그럼 어찌 됐든 간에 알을 낳아서 그 다음 자손한테서 점점 변화가 생기는 거잖아요. 하지만 눈을 떠서 갑자기 닭이 된다? 이건 말이 안 되죠. 알이 꼭 있어야만 닭이 되는 거예요. Oh, that was good. Wait. 뭐가 있어야 되잖아요. 그게 공룡일 수도 있는 거고 그냥 닭이었을 수도 있는 거예요. 이게 뭐죠? 이게 evolution. 예, 마지막 지금 she's hypnotizing me. 지금 hypnotizing. Wait, that was such a good point. Because the chicken had to evolve, you know, through birds. But did the birds then make an egg and the chicken came out of it? Or did the bird just evolve into a chicken and then came the egg? Whoa, that is a lot. Wow. 결정을 내렸고요. 하나, 둘, 셋. Yes! Yes! Evolution! Evolution! 우리 이겼어. 혜리's argument was really strong at the end. It was really strong. 공룡의 진화론에 대해서 들었죠. 근데 그거에 대해서 저도 약간 의구심을 품었어요. 그리고 나서 달걀 팀의 이야기를 들어보는데 원소에 대한 이야기를 하셨잖아요. 근데 where is it 원소 from? And like how is it came? 그거에 대한 더 이상 저희 호기심을 자극하지 못했어요. 더 이상 저희 호기심을 자극하지 못했어요. 공룡으로 그려드릴게요. 오 좋아요. 다음 심판분을 정해볼까요? 해보도록 하겠습니다. 혜리 아 이걸 하나 뽑아보도록 하겠습니다. 기대된다. 아이고 아이고 왜요 왜요. 자 강아지가 바지를 입는다면 왼쪽이다 오른쪽이다. 아 귀여워. I got it. 난 진짜 That's 진짜. so funny looking. 위아래로 나눈다. 하나 둘 셋 왼쪽. 없어요? No. 여기. Yeah. Oh my gosh. Yeah, definitely. 아 근데 사실 저는 처음에는 이쪽이라고 생각하긴 했거든요. 강아지는 사족보행을 한다고 하잖아요. 내 발로 걷는다고 하잖아요. 근데 저렇게 입으면 강아지가 너무 불편해. 그건 아닌 것 같아. 불편할 것 같아? 여기 It's as if it's half on. 제대로 강아지가 해야 할 일들을 못하지 않을까요? 이게 신축성이 없으면 이게 늘어나지도 못해. 근데 이거 우리가 고를 게 아니라는 거지. 이게 아니다? 이게 우리가 골랐으면 뭐예요, 강아지가? True, true. 그러면 이 문제는 저희 인간이 강아지 문제가 아니라고 판단이 되어서 좀 다른 Agreed. 접근을 해봐서 강아지 하체는 어디부터냐? 1번 이렇게 위아래로 나눈 것 2번 앞뒤로 나눈 것 위아래로 나눈다 앞뒤로 나눈다 yeah. 정했다면서요? 정이야 이게 왔다 갔다 거려요 계속 그럼 저 이걸 What? 할게요 저도 그건 것 같아요 아니요 그건 안 돼 아니요 그건 안 돼 전 이걸로 할게요는 안 돼요. 왜요? 왜요? 난 이걸로 할게요. 난 무조건 할게요. 해요, 해요. 준비 됐었나요? 네. 준비 됐습니다. 강아지 이름은 네 마리. 상체 하체라고 합니다. 상체 하체 제가. 오케이, but I, at least on my point. It has to, like, it can't be, like, all the way in front of the, oh my god, I don't even know how to say it. Just the legs on the back. Because, I mean, that's where its parts are at. That's where you cut it off.
6회. Oh, that's true. 100초 최초 발언 시작해보도록 하겠습니다. 쉽게 설명을 해드리도록 하겠는데요. 질문이 뭐였죠? 강아지의 하체가 어딘지 물어보는 질문이었잖아요. 위와 아래를 물어보는 질문이었어요. 이 그림을 보시면요. 위와 아래를 물어보는 질문이었는데요. 위와 아래가 아니라 좌와 우로 나눠진 그림을 보여줬어요. 좌와 우로 나눠진 그림을 보여줬다고. 그리고 사람의 하체는 다리로 이루어져 있잖아요. 강아지의 하체를 아 일어나세요. 일어나세요. 진심입니다. 보이시나요? 이상입니다. 충분했어요. 오. 반대편 팀으로 한번 들어보도록 하겠습니다. 오케이. 일단은 강아지는 물론 내 다리로 걷지만 yeah. 걷다가 뭘 원하면 이 앞손을 이렇게 쓰고 이렇게 얘기를 하고 추가로 강아지를 키우고 있어요. 근데 그 강아지는 좀 독특한 강아지였는데 얘가 잘 때 이렇게 침대에 누워서 자듯이 이렇게 잤거든요? 이렇게 하고 자는 거예요. 나는 그걸 보고 아 강아지는 사족보행을 하지만 얘도 팔이 있는 거예요. 얘도 yeah. 팔이 있어. 왜냐면 뭘 이렇게 줬을 때 고르려고 하면 이렇게 하거든요. 그 팔이 있는 yeah. 거고 밑에는 하체인 거죠? 여기까지 해보도록 하겠습니다. 뭔지 아시죠? 서로 이제 경멸하게 본인의 입장을 잘 말씀해 주셔서 정말 감사했습니다. 그럼 일단 서로에게 서로 입장 들어봤으니 반박을 할 시간이 필요하겠죠? 엉망당칭 타임 시작! 헤이실 입으로 사족보행이라고 하셨잖아요. 아 강아지는 사족보행을 하지만 다리 네 개라고 하셨어요. 헤이시 입으로요. 저희 죄송해요. 미지 씨는 강아지 키워본 적이 없으시잖아요. 그게 뭐가 중요하죠 지금? 중요해요. 왜냐면 같이 살아봐요. 어떻게 사는지 아셨어요. 그리고 상체는 과학적으로 upper body of a person is where your lungs and rib cages. 강아지들도 갈비랑 lungs 위쪽에 있어. 그럼 그게 상체 부분이지. 아래쪽엔 배랑 장들이 있는데 그래서 하체 부분이지. 아, 너무 감동적이야. 하지만 사람과 강아지는 다르게 구분해야 해요. 강아지는 이렇게 걸어 다니지를 않아요. 우리도 이렇게 걷기 전에 다 이렇게 걸었어요. 지금은 이렇게 걷잖아요. 아니 씨, 그렇게 옮기시면 안 돼요. 결정이 어느 정도 된 것 같아요. 아 진짜요? 아니야. 키스에서 여러 번 It's so cute. 사실 정말 Wait, let me go back. I didn't read. 이렇게 끝이요. 솔직히 속에서 여러 번복이 있었는데요. 사실 정말 솔직히 말하자면 애초에 이 주제에 대한 토론을 시작할 때 사실 한쪽에 마음이 가 있었어요 저도. 하지만 오. 입장들을 얘기하시는 걸 듣고 바뀌었어요 제가. 아. 빠밤. I knew it. I mean, come on. It's the only right yeah. choice. 텐션? I'm going with the tension already. Even though I know the episode's over, you know, we'll pick it right back up next time. 텐션 가서 쏙 주인공. 확신이 없네, 확신이. 떼어놓을 수 없어. 사랑하고 있어서. 확신이 안 나. 지금 말이 안 된다고 하는 거예요? 너무너무 아름다워. 잠깐만요. 확신은 가만 안 해봐야죠.
They stressed her out. Wow, that was so fun. Wow. The wins were deserved. Honestly, I was on their side too, so you know, I won too. But yeah, that was so fun. Let me know what you thought. Anything else you'd like me to see, and wow, I can't wait to see the next episode. No, but they were so cute, like, and they were so passionate about it too. But yeah, like I said, let me know what you thought. Leave a like, comment, subscribe. It really helps, and I'll see you all in the next video. Bye.